ไตรแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง รักษาก๋านเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง สถานตี้ตั้งสถานีวิทยุ ศรัทธาญาติโยม ขอบคุณสำหรับตางสถานีวิทยุ ซึ่งมีด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ซึ่งเป๋นเจ้าหน้าตี้สถานี ช่างเทคนิค คอยควบคุมดูแลก๋านออกอากาศของสถานี คอยเชื่อมสัญญาณ ลิงก์สัญญาณ ดูแลครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกท่านทุกคน ส่งรายก๋านไปเถิงบ้านเถิงจองของเฮาต๋ามคลื่นของสถานีตี้ออกอากาศทุกวันตั้งแต่ต๋อนเจ๊าเนาะ ศรัทธา ตี 3 เถิง 7 โมง 8 โมงต๋อนเจ๊านะ เป๋นรายก๋านธรรมะ ต่อจากนั้นก็จะเป๋นรายก๋านสาระบันเทิงต่างๆ ควบคู่กั๋นไป จ๋นภาคบ่ายก็ออกอากาศรายก๋านธรรมะตั้งแต่ 15 นาฬิกา ยาวไปจ๋นเถิง 22 นาฬิกาทุกๆ วัน ศรัทธา ก็ได้จิตอาสาตังหลายตี้ได้กล่าวนามมานี้ ร่วมด้วยจ้วยกั๋น จ้วยกั๋นดูแลสถานีของเฮาตลอดมาเนาะ ก็ต้องขอขอบคุณเป๋นอย่างสูงเนาะ น้ำจิตน้ำใจ๋ไมตรีอันดีงามของลูกหลานตี้กล่าวนามไป ปบปะกั๋นวันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้วันตี้ 7 เดือนมิถุนาเนาะ เดือนมิถุนา 2567 ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็เป๋นวันตี้อาตมาภาพได้เดินตางเนาะ มาจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ หลังจากตี้เสร็จสิ้นก๋านเดินทางเถิงพระธาตุดอยสุเทพ ในโครงก๋านธรรมยาตราเพื่อก๋านศึกษาจากจังหวัดนครพนม มาจ๋นเถิงพระธาตุดอยสุเทพ แต่ว่าในก๋านเดินก็ยังบ่ได้หยุดเดินเตื้อเนาะ ยังมีความประสงค์ตี้จะเดินชดใช้ระยะทางตี้อาตมาบ่ได้เดิน บางช่วงก็มีคนฮับ บางช่วงก็มีคนดูแล เอารถมาส่ง เพื่อความปลอดภัยของอาตมา ก็เลยกึ๊ดว่า เออ จะเดินซ่อม ระยะประมาณ 100-200 กิโลก็คงพอดีครับ จากจังหวัดเจียงใหม่กลับไปตี้ลำปางนะ ก็เป๋นเหตุหื้อได้เดินทางกลับลำปางจากวันตี้ 3 นะ จ๋นเถิงวันนี้ วันนี้นี่ได้พักผ่อนอีก 1 วันเนาะ ศรัทธา เนื่องจากว่ามาจ้วยงานครูบาอาจ๋ารย์ และอีกอย่างก็คือได้บาดเจ็บนะ บาดเจ็บตี้ข้อเท้าข้างซ้ายนะ เนื่องจากก๋านตรากตรำเดิน แล้วก็ก๋านตี้ข้อเท้ามันฮับน้ำหนักนักในก๋านเดินเนาะ เจ้าของก็อ้วนตวย แล้วก็น้ำหนักตี้แบกหาบอยู่ตึงวัน ตี้อยู่บนไหล่ทุกวันทุกวัน สัมภาระตี้หอบหิ้วติ้วไปตวยนั้นมันหนักนะ มันก็คงจะกดทับลงไปตี้เท้าข้างซ้าย แล้วก็พอดีวันนั้นขึ้นลงขึ้นลงฟุตบาท บางช่วงจังหวะฟุตบาทมันสูง ก็คงเป๋นสาเหตุตี้ทำหื้อก๋านตี้เฮาลงตี้สูง แล้วก็น้ำหนักเยอะนี่มันเหมือนกับเฮากระโดดอะเนาะ ศรัทธา มันก็จะมีปัญหาอักเสบ ต๋อนนี้ก็กิ๋นยารักษาอยู่เนาะ กิ๋นยารักษาดีขึ้นแล้วเนาะ สำหรับอาก๋าน อ่ะ ปบปะกั๋นแล้วก็จะบ่แคล้วตี้จะปาศรัทธาญาติโยมไหว้พระสวดมนต์ก่อนตี้จะสนทนาอู้จ๋าในเรื่องราวต่างๆ ตี้เป๋นประโยชน์แก่ศรัทธาญาติโยม ในช่วงเวลานี้ ในห้วงเวลานี้เนาะ เอาละ พร้อมแล้วก็กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชะยามิ อิมินา สักการะนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อ่ะ กราบพระพร้อมกั๋นอีกครั้งนึ่งเนาะ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ่ะ ศรัทธาญาติโยม ไหว้พระสวดมนต์ทำวัตรเรียบร้อยแล้วนะ ต่อไปก็จะได้สนทนาอู้จ๋า สาระธรรมเรื่องราวต่างๆ นะ มาหื้อศรัทธาญาติโยมตี้ได้ติดต๋ามเป๋นแฟนรายก๋าน ติดต๋ามก๋านทำงานของอาตมามาโดยตลอด บางพ่องก็ โอ้ โทรมาอู้มาจ๋า หลังจากออกรายก๋านแล้ว บางพ่องก็โทรมาหื้อก๋ำลังใจ๋ในรายก๋านทุกวันทุกวันนะ ศรัทธาญาติโยม ถือว่าเป๋นก๋ำลังใจ๋อย่างดีสำหรับก๋านจัดรายก๋านหื้อคนตี้จัดรายก๋านอยู่ทุกท่านทุกคนได้มีก๋ำลังใจ๋เนาะ ถ้าจัดรายก๋านไปแล้วดับปิ้ง โอ้ บ่มีแฟนรายก๋านเลย บ่มีใผโทรมาเลย มันก็ง่อมก็เหงาเนาะ บ่ฮู้ว่าเปิ้นฟังกั๋นตี้ไหนอย่างใดพ่อง ทุกวันนี้ได้ติดต๋ามฮับฟังตี้ศรัทธาญาติโยมโทรมาในรายก๋าน โทรมาอู้มาจ๋ากับครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านอยู่ ก็ได้ทราบว่า โอ้ ศรัทธาเปิ้นฟังกั๋นหลายตี้หลายแห่งเนาะ บางท่านบางคนนี้บ่เกยได้ยินโทรเข้ามาหาอาตมาบ้านนั้นบ้านนี้ แต่ว่าได้ยินโทรไปหาครูบาอาจ๋ารย์รูปนั้นรูปนี้ บางช่วงบางเวลาตี้เปิ้นจัดรายก๋าน เนื่องจากว่าเวลาตี้อาตมาจัดรายก๋านอาจจะเป๋นเวลาตี้ศรัทธาญาติโยมทำภาระธุระอย่างอื่นอยู่ บ่ได้เข้ามาฟังเนาะ ก็อย่างใดก็ต๋ามก็ต้องขอบคุณทุกท่านทุกคนเนาะ ตี้เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้เปิ้นจัดรายก๋านอยู่ในเครือข่ายของเฮา ในสถานีวิทยุของเฮา วิทยุ 106.50 เมกะเฮิรตซ์ ศรัทธา ก่อนตี้จะอู้เถิงเรื่องราวข่าวสารงานบุญต่างๆ วันนี้เนาะ ก็เอาสาระธรรมมาแบ่งปั๋น มาอู้จ๋า มาฝากกับศรัทธาญาติโยมเสียก่อนเนาะ วันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบอีกครั้งนึ่งเนาะ เป๋นอีกวันนึ่งตี้มีปัญหาเรื่องก๋านออกอากาศเนาะ ศรัทธา โทรศัพท์เครื่องตี้ออกอากาศวันก่อนนั้นตี้ตกเนาะ ก็วันนั้นก็มันตก มันเสียหาย แต่ซ่อมแซมแล้ว ใจ๊ได้แล้ว ก็ออกอากาศไป 1 วัน แล้วก็มาวันนี้ขึ้นมาบนดอย ปรากฏว่าเครือข่ายอินเทอร์เน็ตของโทรศัพท์เครื่องดังกล่าวนั้น ขึ้นมาบนดอยนี่ฮับสัญญาณบ่ได้ ศรัทธาญาติโยม ขึ้นมาบนดอยนี่ฮับสัญญาณบ่ได้ ฮับสัญญาณบ่ได้ก็หมุนเวินๆ อยู่ ไลฟ์สดบ่ได้ ติดต่ออะหยังกับใผบ่ได้เลย ก็เลยมีอีกเครื่องนึ่ง ก็เครื่องเนี้ย เครื่องตี้ออกอากาศอยู่นี้ ก็คือเครื่องตี้เป๋นของเบอร์โทรศัพท์ 080 8844173 นะ ศรัทธา เลยก๋ายเป๋นว่าวันนี้ก็จะเป๋นอีกวันนึ่งเนาะ ตี้ศรัทธาญาติโยมโทรเข้าหาอาตมาเบอร์นี้บ่ได้ละ 080 นี้ ขออนุญาตว่าโทรบ่ได้แล้วเนาะ วันนี้ถ้าใผว่าอยากจะโทรหาต้านอาจ๋ารย์สมชาติ จะแจ้งบอก จะฮ่วมบุญ หรือว่าจะเยียะหยังก็แล้วแต่ หรือว่าอยากจะได้เบอร์โทรอีกเบอร์ของอาตมาเก็บไว้ เพราะบางทีถ้ามีปัญหาก็จะสลับโทรศัพท์แบบเนี้ย ศรัทธา ถ้าเครื่องนั้นมันออกอากาศบ่ได้ก็ใจ๊เครื่องนี้ออก พอเครื่องนี้ออกนะ ก็ต้องเอาเบอร์โทรศัพท์ของอีกเครื่องนึ่งมาโทรหากั๋นเอาเนาะ ก็บอกเบอร์หื้อศรัทธาเนาะ เบอร์ตี้จะโทรหากั๋นได้ 098 098 เนาะ เบอร์นี้นะ 098 005 005 2515 2515 เนาะ ก็จ๋ำจัดง่าย แต่ว่าบางเตื้อพอเฮาบ่จดมันก็จะลืมเนาะ จดเอาเนาะ 098 005 2515 เนาะ เบอร์นี้ก็เป๋นเบอร์ตี้สามารถโทรติดต่ออาตมาได้ ซึ่งกู้เตื้อจะใจ๊โทรศัพท์เครื่องตี้เบอร์เนี้ยนะ ศรัทธา ออกอากาศ แต่วันนี้อย่างตี้บอกก็คือมีปัญหาก็เลยใจ๊โทรศัพท์เครื่องนี้ออกอากาศเนาะ โทรศัพท์เครื่องนี้เป๋นโทรศัพท์ตี้สำรอง เวลาเครื่องนี้มันลุมันเสียก็ใจ๊เครื่องนี้ออกอากาศ ทำกิจกรรมอย่างอื่นได้นะ โทรติดต่อกั๋นตางไลน์ตางหยังก็ได้ เบอร์นะ โทรศัพท์เครื่องตี้อาตมาใจ๊ออกอากาศบ่าเดี่ยวนี้เนาะ เค คือเป๋นโทรศัพท์เบอร์ 0808844173 นั่นเอง ตี้ศรัทธาโทรกู้เตื้อ แต่วันนี้โทรบ่ได้ เอาเบอร์ใหม่เน่อ 0980052515 ถ้าศรัทธาเซาะปากกาบ่ตันก็ใจ๋เย็นๆ ไว้ กำเดียวถ้าอาตมาจะเปิดสาย จะบอกอีกครั้งนึ่ง แต่ใผตี้บ่จดนี่ก็บ่ต้องโทรเต๊อะ วันนี้ถ้าบ่มีเบอร์โทร 098 นี่นะ มีแต่เบอร์โทร 0808844173 ก็ขออนุญาตว่าบ่ต้องโทรเน่อ ถ้าโทรมาปุ๊บเนี่ย อันโทรศัพท์เครื่องตี้ออกอากาศอยู่นี่ มันจะตัดสัญญาณศรัทธา ทำหื้อสัญญาณติดขัด กุ๊กกักกุ๊กกักอยู่สถานีนะ เดี๋ยวก็หยุด เดี๋ยวก็เดิน เดี๋ยวก็หยุด เดี๋ยวก็เดิน ถ้าศรัทธาโทรมามันจะหยุดนะ นั่นก็คือปัญหาตี้อาตมาบ่อยากหื้อโทร บ่ใจ้ว่า โอ้ หยิ่งแต่ว่าเปิ้นโทรเบอร์นี้บ่หื้อโทร มันบ่ใจ้ มันหมายความว่า ถ้าศรัทธาโทรมา เสียงสัญญาณตี้เข้าวิทยุมันกุ๊กกักกุ๊กกักเนาะ มันบ่ชัดเจน ก็ทำความเข้าใจ๋อย่างอี้เน่อ อธิบายหื้อเข้าใจ๋ จดเบอร์สำรองไว้เต๊อะ เบอร์นี้นะ 0980052515 เนี่ย ถ้าจะได้ใจ๊มันอยู่ เพราะเครือข่ายโทรศัพท์ขณะตี้อาตมาเดินทางนี่ มันบ่เหมือนกับจัดรายก๋านอยู่ตี้กุฏิเนาะ มันมีโน้ตบุ๊กแหมเครื่องนึ่ง ซึ่งเป๋นตั๋วออกอากาศอย่างอั้นนี่สบายนะศรัทธา มันบ่มีปัญหา อย่างโทรศัพท์ก็บ่มีปัญหา เพราะสัญญาณอินเทอร์เน็ตมันพร้อม แต่เดินทางอย่างอี้เนี่ยตึงลำบาก เดี๋ยวก็ติดขัดเรื่องโน้นเรื่องนี้เนาะ มีอย่างเกิดขึ้นก็โทรศัพท์ตกอย่างเงี้ย เออ ปัญหาปวดสมอง อ่ะ ปบปะกั๋นวันนี้ อี่ป้ออี่แม่ตะวาเนาะ คงจะจ๋ำกั๋นได้ อาตมานำเรื่องของทิฏฐิมานะ ทิฏฐิพระมานะกษัตริย์นะ ศรัทธาเคยได้ยินเนาะ ทิฏฐิพระก็คือ โอ้ พระนี่มักจะสำคัญต๋นว่าเก่ง ในเรื่องธรรมะเก่งกว่าศรัทธาญาติโยม ในเรื่องอย่างต่างๆ นี่เก่งกว่าอันศรัทธาญาติโยมก้าอะหยังก้าอย่างอี้เนาะ ทิฏฐิพระมานะกษัตริย์นี่ พระนี่จะไปสอน ญาติโยมจะไปสอนธรรมะกับพระนี่ เดี๋ยวพระก็จะโขดเอาเองเนาะ ศรัทธา นี่คือทิฏฐิของพระเปิ้นว่า บ่จ๋ำเป๋น บ่ต้องไปอู้เรื่อง เอาง่ายๆ ว่าบ่ต้องไปสั่งสอนเนาะ คืออู้ไปแล้วเปิ้นก็มีทิฏฐิมานะ เปิ้นถือว่าเปิ้นเก่งกว่าเฮา เปิ้นใหญ่กว่าเฮา เปิ้นฮู้ดีกว่าเฮาเนี่ย เปิ้นจะบ่ฟังเฮา อันเนี้ยคือทิฏฐิของพระ ซึ่งถามว่าดีก่ออย่างอี้ก็บ่ดีเนาะ ในความเห็นของอาตมาคือ บางครั้งบางทีก็ต้องรับฟังความคิดเห็น อาจจะหันต่างกั๋นพ่อง อาจจะหยังพ่องเนี่ย แต่เฮาจะมาถือทิฏฐิของเฮาเป๋นใหญ่ ว่า โอ้ พระต้องถูกต้อง พระต้องฮู้ธรรมะนักกว่าจาวบ้านกะอี้นะ ในยุคนี้สมัยนี้มันเปลี่ยนแปลงไปเนาะ ศรัทธา สื่อสารอย่างต่างๆ เทคโนโลยีต่างๆ พระก็อย่างอาตมานี่เป๋นต้น บางรูปบางองค์ก็บวชต๋อนอายุนักนะ อาตมานี่บวชต๋อนอายุ 57 57 ศรัทธาญาติโยม ก็ถือว่าบวชต๋อนอายุนักนะ ดีว่าเกยได้บวชเป๋นตุ๊เจ้า เป๋นพระเณร แล้วก็เฮียนบาลี เฮียนนักธรรมมาก่อน เมื่อครั้งตี้อายุ 19 เถิง 27 ก็ได้บวชครั้งนึ่งแล้วนะ ก็ได้อยู่หลาย 4-5 พรรษา ได้หลายพรรษาอยู่ 5 6 7 วรรษา ตึงเป๋นสามเณร แล้วก็เป๋นตุ๊เจ้าเนาะ นี่ศรัทธาก็ได้บวชมาอยู่ในศาสนามา ได้ศึกษาได้ฮ่ำเฮียนมา ก็ถือว่าบ่ได้เก่งได้อะหยังอะ ศรัทธาบ่ได้เก่งกว่าครูบาอาจ๋ารย์ หรือว่าเก่งกว่าศรัทธาญาติโยมแต่อย่างใด แต่เพียงแต่ว่าพอจะได้ฮ่ำได้เฮียน พอจะได้ฮู้พ่อง เนื่องจากว่าก๋านบวชครั้งก่อนนั้นได้เฮียนนักธรรม ได้เฮียนบาลี ได้อยู่กับครูบาอาจ๋ารย์ตี้เป๋นนักปราชญ์ราชบัณฑิตหลายรูปหลายองค์อยู่ ก็จดจ๋ำวัตรปฏิบัติของเปิ้นมา ได้ศึกษาเล่าเรียนหยังก็ทรงจ๋ำไว้ จดจ๋ำไว้ เอามาใจ๊ประโยชน์ต๋อนเป๋นฆราวาสญาติโยม พอได้มาบวชอีกครั้งนี้ก็ความฮู้เก่าๆ ก็ฟื้นมาทบทวนเฮียนฮู้เล่าเรียนเพิ่มเติม ก็ได้พอจะได้มีความฮู้มาอู้มาจ๋า มาจัดรายก๋านหื้อศรัทธาญาติโยม แต่ก็บ่ได้เป๋นคนตี้เก่งอะหยังศรัทธา ยังพร้อมตี้จะฮับฟังสิ่งดีๆ ตี้บางครั้งบางที โอ้ ศรัทธาเปิ้นฮู้นักกว่าตุ๊เจ้า ก็ต้องยอมฟัง ยอมฮู้ ยอมเฮียนฮู้ ถ้าบ่ เฮาบ่ยอมเฮียนฮู้เนาะ มีแต่เก่งอยู่คนเดียวนี้ ศรัทธา เปิ้นว่าเป๋นน้ำล้นแก้ว น้ำล้นแก้วก็คือใส่เข้าไปแล้วมันก็ล้นออกมาเหีย ศรัทธา น้ำชาล้นแก้วนี่ ถ้าเฮาทำตั๋วเป๋นน้ำชาล้นแก้ว ความฮู้ใหม่ๆ ก็บ่เข้าไปละ บางครั้งบางทีเฮาอาจจะทำผิด ทำผิดทำพลาดไปก็ดีเนาะ คนตี้เปิ้นฮู้ บางครั้งก็พระสงฆ์องค์สังฆเจ้าตวยกั๋นนั่นแหละ ครูบาอาจ๋ารย์ตวยกั๋นนั้นเปิ้นตักเตือน บางคนก็ดื้อด้านบ่ฟัง ซึ่งก็เป๋นปัญหาเนาะ สำหรับก๋านตี้เฮาจะอยู่ครองเพศเป๋นสมณะ หรือว่าเป๋นพระสงฆ์องค์สังฆเจ้า ถ้าบ่ฟังใผแล้วก็อยู่ยากเนาะ ศรัทธา เจริญปอน จากไหน เจ้า เจ้า กราบไหว้สาเน้อ เสียงมันบ่ออก เสียงมันตึกกับพระ ฮะ พร้อมกั๋นเนี่ย เป๋น 20 รอบปู้นนะ โอ้ เป๋น 20 รอบตี้ไหน ตี้อันห้วยตองสักกะ เจ้า โอเค เดี๋ยวจะทดสอบไปตี้ห้วยตองสักก่อนเน้อ เจ้า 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 เอา กับพระพร้อมกั๋น กับพระเป๋น 20 รอบแล้วเจ้า เออ มันอันห้วยตองสักมีปัญหาเนาะ เอ้า เช็คจากลำปางกำ ปี้น้องลำปางว่าอย่างใดพ่อง ลำปางมีปัญหาก่อ ลำปางออกอากาศไปมีปัญหาก่อ อาตมาบ่สามารถจะเช็คจากโทรศัพท์ของอาตมาได้เนาะ ขอจากลำปางสองสาย ลำปางติดขัดก่อ ต๋อนนี้เนาะ บ่สามารถจะติดต่อไปได้ตางสถานีวิทยุเนาะ ของท่านอาจารย์พระครูอภิวัฒนวิกรม ครูบาอาจารย์ก็ถ้าจะเปิด เปิ้นเรียกว่าเปิดสัญญาณไว้แล้วเปิ้นก็ต้องไปทำธุระปะปังเนาะ 0980052515 เนาะ ลำปาง ลำปางดีก่อแม่ เจ้า ดีเจ้า พระอาจารย์ ลำปางดีเจ้า เออ ลำปางดี แสดงว่าคลื่นของห้วยตองสักเนาะ เจ้า เจ้า ไหว้สาเจ้า เจ้า สาธุเจ้า สอง สี่ เอา เจริญปอน ลำปางดีเนาะ เจ้า ดีเจ้า โอเค ลำปางดี แสดงว่าตางเจียงใหม่มีปัญหา เออ ตี้สถานี สอง สี่ เออ เจ้า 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 สาธุเนาะ อันนี้รับทราบแล้ว จากลำปางเนาะ ลำปางชัดเจนเนาะ เจ้า ดี พระอาจารย์ พระอาจารย์สบายเจ้าก๊ะ ป่อน่ะ หายดีแล้วแหละ ก็ยังบ่ปกติเตื้อ แต่ว่าได้พักแหม 2 วันอยู่แม่ จะดีขึ้นอยู่ โอ้โห ถ้ามาลำปางบ่ต้องเดินน่ะเนาะ พระอาจารย์ เป๋นอย่าง เป๋นอย่าง พิจารณาผ่อก่อนเนาะ สาธุเจ้าแม่ เจ้า ขอบคุณเนาะ ขอบคุณนักๆ เนาะ อ่ะ ศรัทธาญาติโยมตังหลาย ตี้ได้รับทราบแล้วเนาะว่า สัญญาณโอเคแล้วเนาะ ตางลำปางสัญญาณโอเคแล้ว ต๋อนนี้ตางในบริเวณงานเปิ้นก็ประชาสัมพันธ์งานละ เสียงอาจจะกวนกั๋นสักหน่อยเนาะ บ่เป๋นหยังเนาะ ศรัทธา ปี้น้องตางห้วยตางสักเนาะ อันต๋อนนี้เปิ้นฮับสัญญาณบ่ได้เนาะ มันซ้ำอยู่ตี้เก่า ก็เดี๋ยวก็คงจะก๋ายเป๋นเพลงไป ครูบาอาจ๋ารย์อาจจะบ่ได้อยู่ดูตรงตี้อันสถานีก็ได้ น้องเจเจก็มาจ้วยงานอยู่ตี้บนดอยไปเหีย ศรัทธา ก็เลยก็บ่มีใผผ่ออยู่ตี้สำนักงานเนาะ หรือว่าตี้สถานี ศรัทธาอี่ป้ออี่แม่ตังหลาย วันต๋อนนี้เสียงก็ตี๋กั๋นเนาะ ดีกว่าเปิ้นอู้อันภาษาปะปากะยอ ถ้าอู้ภาษาไทยนี่อาตมาก็ยุ่งอยู่ อ่ะ ว่าได้แม่ นี่ ฮะ เปิ้นอธิบายนะ นั่นน่ะ อ๋อ เอาเสียงมันออกตวยล่ะ เออ มันออกตวย เพราะเปิ้นอู้ออกไมค์ไง มันเลยเสียงดัง เจ้า เจ้า สาธุเน่อ เอ้า ศรัทธาญาติโยม ฟั่งโทรมาเตื้อเน่อ ปอก่อนเนาะ กะเดี๋ยวก่อนเนาะ โอ้ อัน บ่าเดี่ยวนี้ฮับทราบแล้วนะ อี่แม่ว่าอันสถานีของอันลำปางดีแล้ว ศรัทธาฟั่งโทรมาเตื้อเน่อ กะเดี๋ยวก่อน เดี๋ยวจะหื้อโทรมา ช่วงนี้พักก่อนเน่อ ตางลำปางนะ ฟั่งโทรมาเตื้อเนาะ แต่พอฮับทราบแล้วว่าลำปางโอเค แต่ว่าตี้สัญญาณตี้บ่ดีก็คือห้วยตองสักก่ำลังแก้ไขอยู่เน่อ ส่วนสัญญาณของตางอัน 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน สัญญาณแทรก อี่หล่อยายพรว่าเปิ้นเสียงเปิ้นอู้หยังบรรยายหยังหั้นอี้นะ เป๋นเสียงอันโฆษกเปิ้นประชาสัมพันธ์ตี้อันบริเวณวัดพุทธศรีคีรีเนาะ ม่อนพุทธศรีคีรีตี้นี่ เปิ้นมีคนมาโฮงตานกา คนก่ำลังมา เปิ้นต้องก๋านใจ๊เสียงประชาสัมพันธ์ แต่ก็แหมสักกำเนาะ อาตมาจัดรายก๋านแหมสักเกิ่งชั่วโมง ก็จะจบแล้ว ตางเพจเปิ้นก็จะอู้ได้เต๋มตี้ ส่วนใผตี้บ่โทรมากำเตื้อ ฟั่งโทรมาเตื้อเน่อ กะเดี๋ยวใจ๋เย็นๆ ก่อน ตะกี้อาตมาอู้เถิงเรื่องทิฏฐิพราหมณกษัตริย์ ก็รวมเถิงทิฏฐิของคนเฒ่าคนแก่เฮาตวยนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย บางครั้งคนเฒ่าคนแก่จะยึดถือความหันของตั๋วเก่าว่า เฮาเกิดมาก่อนน่ะ เฮาก็ฮู้ดีกว่าเขา อี้นะ ศรัทธา บางสิ่งบางอย่างตี้อาตมาอู้ไปตะวานั้นก็คือ โอ้ บางเตื้อความฮู้อย่างต่างๆ นี่มันเฮียนตันกั๋น ละอ่อนบ่าเดี่ยวนี้ความฮู้มันเปิดเผยหมดนะ ศรัทธา บ่าก่อนนี้เอาง่ายๆ ว่าวิชาช่างต่างๆ นี่ โอ้ คนเป๋นช่างเป๋นชรานี่หวงวิชา เข้าไม้อย่างใด เปิ้นแป๋งอย่างอั้นอย่างอี้ เปิ้นแป๋งอั้นอย่างก็ก้อมเนาะ ก้อมตี้แป๋งอั้น เอาไม้แผ่นเดียวมาแป๋งเนี่ย ศรัทธา เออ เปิ้นอั้น เปิ้นหวงวิชานะ เปิ้นบ่ใจ้บอกใผ เปิ้นบอก เปิ้นถ้าเยียะจ่างก็คือเยียะหื้อคนได้อัศจรรย์ใจ๋เหีย บ่บอก แต่บ่าเดี่ยวนี้ วิชาก๋านอย่างอี้นี่เปิ้นเอามาถ่ายทอดวิธีก๋านทำบอกหมด ศรัทธา งานช่างไม้นี่ ทำวงกบประตู๋หน้าต่าง เข้าหน้าไม้อย่างใด รีดไม้อย่างใดเนาะ วัดไม้อย่างใด ต่อไม้ วิธีต่อไม้ วิธีเข้าไม้ เปิ้นสอนหมดนะ ช่างปูน กลปูนอย่างใด ใจ๊สูตรหยัง ปูกระเบื้องปื้นนี่ ศรัทธา ใผบ่จ้างสัก เฮาบ่เป๋นช่างมาก่อนก็จ้างเต๊อะ ถ้าเฮามาศึกษาเฮียนฮู้ ดูตี้เปิ้นสอนในยูทูบเนี่ย คนตี้เปิ้นเก่งแล้วเปิ้นเอามาสอน ทำเป๋นหมดอะ ศรัทธา ทำขนมกา ทำเค้กกา ทำอย่างอี้เนาะ แม้กระทั่งกาแฟ ทำหน้ากาแฟ วิชาก๋านเดี๋ยวนี้เนี่ย เปิ้นเอามาสอนมาบอกกั๋นหมด สมัยก่อนเนี่ย ปิดบังกว่าเฮาจะฮู้เรื่องนั้นเรื่องนี้นี่ โอ้ ยากนะ ศรัทธา เปิ้นเรียกว่าหวงวิชา แต่คนสมัยนี้เนี่ย กลับก๋ายเป๋นว่าบ่หวงวิชา ใผอยากเฮียนฮู้เรื่องอะหยัง สามารถเฮียนฮู้ได้หมด มันมีตางสื่อเทคโนโลยีสมัยใหม่ตี้เปิ้นว่ายูทูบก็ดีเนาะ กูเกิลก็ดี อินเทอร์เน็ตต่างๆ นี่ ถ้าบ่เข้าใจ๋หยังเข้าไปผ่อ ต่อน้ำประปา เปิ้นจะต่อแบบใดแบบใด เขาสอนหมด ศรัทธาญาติโยม บ่าเดี่ยวนี้วิชาก๋านต่างๆ สามารถเฮียนฮู้เฮียนตันกั๋นได้ เถิงได้บอกว่าละอ่อนบางคนนี้ก็จะเก่งกว่าเฮาด้วยซ้ำไป เพราะอะหยัง เพราะเขามีสื่ออยู่ในมือ เขาเฮียนฮู้อยู่ในมือ นี่ บางคนนี่หลักก๋านวิชาก๋านนี่จะดีกว่าเฮาด้วยซ้ำไป แต่ว่าบางทีประสบก๋ารณ์อาจจะบ่เต้าเฮา แต่จะใดก็ต๋าม ก๋านตี้เฮาเป๋นผู้หลักผู้ใหญ่ เป๋นคนเฒ่าคนแก่นี้ บ่ควรจะปิดกั้นเนาะ บ่ควรจะปิดกั้นว่า เฮาฮู้ดีกว่าเขาเนี่ย อย่างอี้เป๋นต้น บางที บางครั้งบางทีนี่ พระหนุ่มเณรน้อยอาจจะฮู้นักกว่าเฮาเนาะ บางทีบางเรื่องบางราว ตุ๊เจ้าหลวง ตุ๊ปู่ ตุ๊ลุง ตุ๊หม่อนนี่จะฮู้ดีกว่าเฮา เฮาก็ต้องแป๋งใจ๋ฮับฟัง จะไปดูถูกกำกึ๊ดของคนอื่น จะไปกึ๊ดว่าเฮาเนี่ยถูกต้องคนเดียว เฮาฮู้อยู่คนเดียว ส่วนใหญ่นี่ศรัทธาญาติโยม ความฮู้นะ ตี้เฮามีอยู่นี้ มันก็มีเพียงแต่น้อยนิดเท่านั้น มันมีความฮู้แหมเยอะตี้อยู่บนโลกใบนี้ตี้เฮายังบ่ฮู้นี่ มีเยอะแยะมากมาย ตี้เฮาฮู้นี่ บางครั้งนี่ยังบ่ เปิ้นเรียกว่ายังบ่ชัดเจนโดยซ้ำไปก็มี เฮาฮู้บางเหลี่ยมบางมุมของสิ่งนั้นสิ่งนี้ บางคนนี่ฮู้บางเหลี่ยมบางมุมของสิ่งนั้นสิ่งนี้แล้วแต่ใผมัน อย่างตี้เปิ้นอู้เรื่องอันกบอยู่ในสระนะ กบนี่ โอ้ หากิ๋นอยู่ในบึงน้อยๆ นะ ตี้อันชายป่าแห่งนึ่ง ก็เข้าใจ๋ว่าบึงของตั๋วเก่าสะอัน บึงของตั๋วเก่า หนองของตั๋วเก่านี่ใหญ่ตี้สุดในโลกอะ เต้า น้ำในนี่นี่บ่เกยเหือด บ่เกยแห้ง กว้าง บึงตี้กว้างวายไปนี่ บ่เถิงฝั่งแหมก่อนอี้นะ กบมันกึ๊ดสำคัญผิดอย่างอั้น มันก็อยู่ตี้หั้นมา อาศัยอยู่ตี้หั้นมา ก็เข้าใจ๋อย่างอั้นว่าบึงของตั๋วเก่าตี้ตั๋วเก่าอยู่นี่ใหญ่ตี้สุดแล้ว เป๋นห้วงน้ำตี้ใหญ่ตี้สุด มีวันนึ่งก็มีนกกระยางซึ่งไปหากิ๋นอยู่ตี้หั้นศรัทธา นกกระยางตั๋วนี้ก็เป๋นนกกระยางตี้อันบ่กิ๋นกบเน่อ เป๋นบ่กิ๋นกบนี่ บ่เซาะกิ๋นป๋ากิ๋นหยัง หันกบตั๋วนี้เป๋นเปื้อน อู้จ๋ากั๋นเรื่องราวต่างๆ ถูกคอ กบนี่ก็จะจวนอันนกกระยางนี่ นกกระยางนี่จะจวนกบไปแอ่วตี้อันบึงของตั๋วเก่า ตี้ตั๋วเก่าเกยอาศัยหากิ๋นอยู่ โอ้ บึงนั้นมันกว้างมันใหญ่กว่าบึงหรือว่าสระตี้กบตั๋วนี้อยู่ ก็เล่าหื้อฟัง สระของฉันนะ ขนาดฉันบินไปนี่ยังบ่เถิงฝั่งนะ ว่าอั้น กว้างขวางมาก สุดลูกหูลูกต๋า โอ้ น้ำก็ใสเย็น ป๋าก็เยอะนะ ของเธอนี่มัน โอ้ น้อยเดียวเนี่ย กบตั๋วนั้นก็เถียง โอ้ เป๋นไปบ่ได้ ตี้ฉันอยู่เนี่ยอุดมสมบูรณ์ตี้สุดแล้ว น้ำก็เยอะนะ สัตว์สิ่งมีชีวิตก็เยอะ อันนี้เปิ้นไปจะโทรหากำก่อน อันนี้เปิ้นโทรแต่เจ๊าละ อาตมาโทรกลับเปิ้นบ่ฮับนะ แต่เจ๊านะ ก็เวลาจัดรายก๋านเนี่ยเปิ้นจะหุมโทร อะ นะ มันลายลุอย่างเอี้ยเน่อ แม่แก้วกันทะวัง ซ้ำมีในนี่เหีย นั่น เนาะ แม่แก้วกันทะวัง ฟั่งโทรมาเต๊อะ แม่ เดี๋ยวเฮาจะโทรกลับเอาเน่อ เฮาจัดรายก๋านอยู่ อยู่ขวางเปา อยู่จอมตอง ตี้จอมตองนี่อัน มันมีปัญหา มีปัญหาเรื่องอันสัญญาณมันซ้ำแล้วซ้ำแหม เปิ้นอาจอยากจะโทรมาบอกอันกั๋นเนาะ แต่อาตมาก็บ่ฮู้จะติดต่ออย่างใด เพราะว่าโทรศัพท์แหมเครื่องมันมีสัญญาณเนาะ ฮับฟังอยู่นะฮะ โทรมาแหมแล้วเนี่ย หลายประก๋านแล้ว ใผมีเบอร์โทรแม่ มีเบอร์โทร เบอร์อะหยังนี่แม่ นี่นะ นี่ เบอร์เปิ้นเบอร์อะหยังนี่ สาธุ สาธุนะ ศรัทธาญาติโยม ขอ เบอร์โทรเปิ้นก็มีในนี่ ปวดหัว เนาะ คุณยายเฮ้ย คุณยาย ทำไมไม่เข้าใจกันเลย เบอร์นั้นเปิ้นใจ๊สำหรับออกอากาศ เปิ้นก็ตึ้มเข้าใจ๋ ตะกี้ต๋อนออกอากาศ ตะกี้ก็เจอรอบแล้วนะ รอบนี้ก็มาเจอแหม ซ้ำว่า เนี่ย คือปัญหาตี้อาตมาเจอและปวดหัวตี้สุดจัดรายก๋านช่วงนี้นะศรัทธา เวลาเฮาสลับสับเปลี่ยนโทรศัพท์เนี่ย แล้วก็จาวบ้านเปิ้นบ่ฮู้ เปิ้นก็จะโทรมาเบอร์เก่าอ้ายเอง ฮะ ใผจ้วยได้ ซื้อโทรศัพท์หื้อแหมเครื่อง จ๋ำเป๋นจะมีสักสามสี่เครื่องปู้นละกั๋น ถ้าแหมเครื่องนี่ก็เอาแต่เอาไว้จัดรายก๋านอย่างเดียวเนาะ บ่หื้อใผโทรเข้าโทรออกอะ ศรัทธา เนาะ กฎระเบียบของก๋านโทร ถ้าโทรสองครั้ง ถ้าเปิ้นบ่ฮับแล้วก็ยั้ง แต่คนทั่วไปนี่โทรแล้วโทรแหมมา เปิ้นบ่ฮับก็โทรครับฮับเอียะ บางครั้งก็เกินไปเนาะ เกินไปเนาะ ใผจะโทรหาเอาเบอร์นี้ 098 005 2515 0980052515 ใผมีเดอเบอร์โทรของแม่ แม่แก้วอีกอะ แม่แก้ว กันทะวังเนาะ โทรหาเปิ้นกำล้อ บอกว่าไปโทรหาอาตมาเบอร์ 080 เต๊อะ ตะกี้อู้เถิงเรื่องอันกบนะ นั่น มาแหมอยู่ อ่ะ ปวดหัวตะ หลวงปู่มาปวดหัวตวย หลวงปู่ดอยมาปวดหัวตวยกำเต๊อะเนาะ อ่ะ อย่างใดมันศรัทธาเนาะ ก็ยังกบตั๋วนั้นก็ยังยืนยันว่าสระของตั๋วเก่าใหญ่ตี้สุดนะ เนาะ เอาไปเอามาอัน เอาไปเอามาก็เลยอัน นกกระยางก็ขี้คร้านเถียงเนาะ ก็เลยจวนว่า ไปแอ่วผ่อบ่ เธออยากฮู้ก็ไปแอ่วผ่อบ่ เอ้ยนะ กบก็บอกว่าจะไปอย่างใดอ่ะ ถ้าไปก็ อ่ะ ฉันก็จะกาบเธอไปก่ะ เอ้ยเนาะ กบก็เลยว่า โอ้ บ่ไป ถ้าเธอกาบฉัน เดี๋ยวเธอก็หมาบลืน อ่ะ สรุปแล้วกบตั๋วนั้นก็ยังเข้าใจ๋ว่าสระของตั๋วเก่านะใหญ่ตี้สุดนะ นกกระยางก็เลยบอกว่า เออ จ้างมันเต๊อะนะ มันก็หันแค่นั้น ความจริงนี่ ฮวงน้ำตี้กว้างใหญ่กว่าตี้กบอยู่นะ มีเยอะแยะ บ่ใจ้ก้าตี้ของอันนกกระยางตั๋วนั้นอยู่ มันเกยบินไปคับคิดคับห้วย มันก็หันมาหมดเนาะ บางครั้งคนเฮาก็เหมือนอย่างเอี้ยศรัทธา ชีวิตของเฮานี้บางเตื้อมันก็เหมือนอย่างกบตั๋วนั้นนะ บางครั้งบางทีความคิดความหันของตั๋วเฮานี่ก็เหมือนกับกบตั๋วนั้น เฮาคิดว่าสิ่งตี้เฮาอยู่ บ้านตี้เฮาอยู่ เมืองตี้เฮาอยู่ หรือว่าประเทศตี้เฮาอยู่นี่ มันใหญ่โตแล้วอีกอะ บ่าเดี่ยวเทคโนโลยีทำหื้อเฮาฮู้ ทำหื้อเฮาหันนะ โอ้ หลายประเทศเปิ้นใหญ่โตกว่าเฮา เจริญรุ่งเรืองกว่าเฮาเนี่ย เทคโนโลยีต่างๆ นี้ บ่าเดี่ยวนี้เปิ้นเจริญไปเถิงไหนเถิงไหนกั๋นแล้ว เปิ้นไปแถวอวกาศ ไปอยู่แถวบนดวงจันทร์ปู้นเนี่ยศรัทธา เออ เปิ้นเยียะได้อย่างใด อันนี้ก็คือความฮู้วิทยาการสมัยใหม่ คนเฮา เฮาจะไปกึ๊ดว่า โอ้ เฮาเนี่ยฮู้ดีตี้สุด มันก็เหมือนกับก๋านปิดกั้น อย่างเปิ้นว่าน้ำชาล้นแก้ว ใผก็ต๋ามถ้าเป๋นน้ำชาล้นแก้วนั้น ก็อยากตี้จะมีก๋านพัฒนาทุกๆ ด้านศรัทธา อย่างตี้ว่านี่ก็พระสงฆ์องค์สังฆเจ้าเนาะ ทิฏฐิพระมณกษัตริย์นี้ บางทีก็ต้อง เฮาก็ต้องกึ๊ดเหมือนกั๋น ถ้าเป๋นผู้หลักผู้ใหญ่ก็ดี เป๋นพระสงฆ์องค์สังฆเจ้าก็ดี อันใดตี้ว่า เออ มันบ่ใจ้ มันบ่ถูก ถ้ามีคนตัก มีคนเตือน แม้กระทั่งเป๋นคนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนเนี่ย บางครั้งบางทีลูกหลานอู้เรื่องนู้นเรื่องนี้ก็ต้องฟังเขา บ่ใจ้ว่า โอ้ เอากะของเฮาเป๋นใหญ่เป๋นหลัก เถียงกับลูกกับหลาน เอาไปเอามาจ๋นลูกหลานบ่เข้ามาหา ก็มีนักมีหลายเนาะ เนาะ ก็จะอยู่บนโลกใบนี้อย่างมีความสุข อยู่กับลูกกับหลานอย่างมีความสุข ก็รับฟังความคิดเห็นของลูกของหลานพ่อง บางครั้งบางทีเขาอาจจะถูก บางครั้งบางทีเฮาอาจจะผิดก็ได้ศรัทธา แต่ถ้าเฮายอมฮับซึ่งกั๋นและกั๋น มันก็อยู่ด้วยกั๋นม่วนนานสันเล่าเน่อ โยมแม่อมรวรรณ เล่ากุล ถูกหวยจะซื้อหื้อเจ้าอี้หรอ โอ้ รอถูกหวยก่อนต๋ายแล้ว บ่ได้นี่อี้แม่ อดเอาเจ้า ฟังอยู่เจ้า อ้าว สาธุศรัทธา ก็ประชาสัมพันธ์เนาะ สำหรับญาติโยมตี้เปิ้นฮ้ายฮอมร่วมบุญมานะศรัทธา ร่วมบุญกับอาตมาตี้เป๋นเจ้าภาพสังของท่านอาจารย์วรรณชัยนั้น รายก๋านเนาะศรัทธาญาติโยมตี้เป๋นซองตี้ศรัทธาปี้น้องเปิ้นฮอมมา อาตมาเอาไป เอาใส่ในถุงเนาะ ตี้เปิ้นรวมปัจจัยรวมสตางค์ตวยน่ะ ตี้อันหื้อน้องเบิ่มเนาะ เอาไปเก็บไว้ตี้วัดบรรพตสถิตเสียแล้วนะ ซึ่งต๋อนนี้มีศรัทธาญาติโยมตี้เปิ้นฮ้ายฮอมมาเนาะ ร่วมกับของอาตมาตี้ยังพอจ๋ำได้ แล้วก็อาจจะประกาศหื้อเปิ้นทราบหรือยัง หรือว่ายังบ่ได้ประกาศกำเตื้อนี่ก็มีโยมแม่ศรีวรรณ โยมแม่ศรีวรรณอุดมเนาะ โยมแม่ศรีวรรณอุดม บ้านแม่ศรีวรรณอุดม บ้านหัวเสือดอนไฟนะ โอ้ ต๋ายละ ถ้าเฒ่ากว่านี้จะเป๋นอย่างใดพ่องนะ แม่ศรีวรรณอุดม บ้านหัวเสือดอนไฟ อี่แม่ฮอมมาเป๋นปัจจัย 1,000 บาทเนาะ ศรัทธาญาติโยม แต่ว่าแยกเป๋นหลายรายก๋านเนาะ แยกฮอม เปิ้นฮอมอันพุทธศรีคีรี 200 เนาะ กับอันน้องของเปิ้นตี้อยู่เจียงแสน 200 พร้อมครอบครัวเปิ้น แล้วก็ฮอมธรรมญาตรา ฮอมใจ๊ส่วนตั๋ว ฮอมอย่างแหม ทั้งหมดนั้นเป๋น 1,000 บาทเนาะ เปิ้นโอนปัจจัยมา แล้วก็แม่ยายแก้ว โทณบุตรนี่ร่วมบุญพุทธศรีคีรี 200 บาทเนาะ แม่กาบแก้ว ศรีอินทร์แก้ว 200 บาท แม่ซิม มุนีแก้ว 200 บาท แม่เฉลียว ร่องนอด 100 บาท แม่ดวงดี นาราตะ 200 บาท แม่ละอ่อน อุ่นใจ๋ 200 บาท แล้วก็แม่แก้ว โทณบุตร 100 บาท แม่ศรีสุรินทวงศ์ 200 บาท แม่จันทร์สม เซนทองหลาง 100 บาท แม่เลียบ วังสมบัติ 100 บาท แม่สุแก้ว 200 บาท ศิลาพร ศรีเตี้ยเนาะ แม่เพ็ญ ณ ลำปูน 200 แม่อุ๊ยอิน แม่สาบ สะเมิง 500 แม่เลียบ วังสม อ๋อ 300 แล้ว แม่เลียบ วังสมบัติ แม่จันทร์สม เซนทองหลาง 100 บาท แม่ชื่น กันทะตัน 200 แม่ศรีทร จมฟอง 100 บาท แม่สุแก้ว คำอวน 200 บาท แม่แอ๊ว สิริพานิชนะ 200 บาท โยมเบญจา 500 บาท ท่านอื่นๆ อีกหลายคนเนาะ ตี้รายจื้อตี้ติดอัน ของติดอันซองปัจจัยตี้หื้อไอ้เบิ่มเอาไปเก็บไว้ตี้วัดบรรพตสถิต เพราะว่าในซองฮะมันหลายซองศรัทธา อันพกติดตั๋วไปมันหนักเนาะ ก็เลยบอกหื้อไอ้เบิ่มว่าเอาไปปู๊นก่อนเนาะ ก็เดี๋ยวถ้าอาตมากลับไปเถิงลำปางเนาะ ก็จะประกาศตวยก้นต๋ามหลังไปเนาะ ศรัทธาญาติโยม บ่มีตกหล่นเนาะ เพราะว่าอยู่ตี้หลักฐานตี้ศรัทธาฮอมหั้นหมด แต่ว่าต๋อนนี้อาตมานำปัจจัยส่วนตั๋วนะ ฮอมแตนศรัทธาญาติโยมไปแล้วนะ ตี้ของท่านอาจารย์วรรณชัย ชยานันโทนี้ อาตมาฮอมในนามของศรัทธาญาติโยมครอบครัวคลื่นสีขาวและครอบครัวสารธรรมยามค่ำนี้เป๋นเงินอยู่ 5,000 บาท ซึ่งก็เป๋นเงินในส่วนตี้ศรัทธาญาติโยมฮ้ายฮอมตวยกั๋นมา อาตมาได้มอบกับท่านอาจารย์วรรณชัยไปแล้วเนาะ บ่ต้องเป๋นห่วงว่า โอ้ ท่านอาจารย์ได้ฮอมหื้อแม่แล้วกาเนี่ย มันอยู่ในส่วนของ 5,000 บาทตี้อาตมาฮอมหั้นละเนาะ ศรัทธาญาติโยม อาตมานี่กั๋วตี้สุดนะ ศรัทธาฮอมมาแล้วอาตมาบ่ได้เอาไปฮอมครูบาอาจารย์ ถือว่ามันเป๋นบาปกับตั๋วเก่าเหมือนกั๋น เหมือนกับเป๋นก๋านยักยอกทรัพย์อย่างนึ่งเหมือนกั๋นเนาะ ถ้าเฮาฮับปากเปิ้นแล้วบ่ได้ฮอมหื้อเปิ้นเนี่ย ทุกครั้งตี้อาตมาฮอมบุญกับครูบาอาจารย์ ถ้าเป๋นผู้นำบุญ ถ้าศรัทธาญาติโยมฮอมผ่านอาตมา อาตมาจะต้องฮอมเกินไว้ เพราะว่าป้องกั๋นนะ ป้องกั๋นตี้มัน ศรัทธาญาติโยมเปิ้นฮอมมาแล้วก็เฮาจะฮอมหื้อเปิ้นบ่ครบนะ เนาะ ศรัทธาญาติโยมเนาะ อ่ะ ต๋อนนี้ 19 นาฬิกา 47 นาที 098 เนาะ 098 005 2515 098 005 2515 เบอร์นี้เบอร์เดียวเนาะ ศรัทธาญาติโยมตี้จะโทรเข้ามาได้ 098 005 2515 โทรมาได้เลยเนาะ ตะกี้บ่ฮู้สัญญาณมันตัดไปก่อนนะ ตี้ฮับสายโยมแม่อันแก้วกันทะวัง ถ้ามันตัดไปแล้ว ออกมาแล้วนะ เจริญปอนแม่ โอ้ ฮับปุ๊บตัดปุ๊บ อ้าว โทรมาแหมใหม่เนาะ 0980052515 ตะกี้เป๋นเบอร์ใผ เบอร์ใผไม่ฮู้ 1618 เนาะ เครื่องนี้นี่ศรัทธาญาติโยมตี้อาตมาผ่อนี่บ่มีจื้อศรัทธาสักคน เพราะว่าส่วนใหญ่อาตมาบ่ได้เปิดเบอร์นี้หื้อศรัทธาญาติโยมได้ฮับทราบเนาะ เอาเบอร์ตี้จะโทรหากั๋นได้ค่ำนี้แลงนี้เนาะศรัทธา 0980052515 อ้าว สุภัตตา คำปาแลว เจ้า จ้วยฝากฮอมบุญหื้อน้อยสัก 200 เน่อ เจ้า เจ้า ฝากรวมกั๋นหั้นก็ได้ อ๋อ เจ้า เจ้า 200 เนาะ ก็ 200 เจ้า เดี๋ยวโอนเข้าหื้อเจ้า สาธุ สาธุค่ะ จ้า ไปลำปางปะกั๋นแน่นะ เจ้า ไปอยู่ ขอมาเต๊อะนะ สาธุ อ้าว เจริญปอน 2105 นมัสก๋านต้านค่ะ เจ้า อัน หายดีแล้วเหรอ เออ หายดีแล้ว หล่นไปหล่นมาละ แล้ว นึกว่าหายดี เบา หายเบาหรือเอาน้ำมันมวย เอา หยังยายพอแต่โซะยามาหื้อกะ หายแล้ว วิ่งได้แล้ว วิ่งได้แล้วเนอะ เอาน้ำมันมวยเขากั้นกั้นให้ อ๋อ เจ้า ขอบคุณเนอะ คุณหมอพร เป๋นคนบ้านนะ ถ้าเป๋นคนบ้าน นี่คืออีกนะ เออ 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 ขอบคุณ ขอบคุณเนอะยายเนอะ เป๋นหมอนวดด้วยนี่ เออ ขอบคุณตี้เป๋นห่วงยายพรคนเก่ง เป๋นหมอนวดตวยว่าอั้น 8456 เนอะ อี่แม่เฮาบ่ได้บันทึกไว้ สาธุเจ้า เจริญปอนแม่ เจ้า สวัสดีเจ้า เจ้า นมัสก๋านเจ้า เจ้าแม่ เจ้า อัน มุ้ยแม่เขาจะปักกั๋นเอาเนอะ แม่จะไปปะ อ๋อ อ่ะ ผ้าป่า ผ้าป่าต้านน่ะ เออ อันนี้แม่ปุ้มเนาะ ต๋ามใจ๋ พอดีๆ นะต้าน บ่ใจ้แม่ อันนี้เขาบ่ได้บันทึกไว้อะ โอ้ ได้บันทึกแหละ แม่บัวลอยเจ้า แม่บัวลอยสายเขียวเจ้า อ๋อ เจ้า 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 สาธุแม่ เสียงเหมือนกับแม่อันบุญธรรมอะ แม่บุญปัน จ้ะ อ๋อ อันว่าอันแม่โมแม่เขาเหมารถไป โอ้ ดีก่ะ ดีก่ะ มันก็ไปกับเที่ยวสักกำอะ มันเปิ้นมาเสนอตั๋วกับ มันเสียไปเหีย อ๋อ เออ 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 ก่อน ชอบเพิ่มแหมก่ะ มันจ๋ำปอรถมันน่ะต้าน มันเป๋นหยัง ปอจะออกหื้อ มันปอ แบ่งเกิ่ง แบ่งเกิ่ง เออ อินดูเปิ้นน่ะ เปิ้นได้มาน่ะ น่าจะ แต่หมู่จะได้คนเดียวนั่น อ๋อ คนเดียวก็ไปตวยอันคนอื่นได้เองแม่ เดี๋ยว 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 เออ จะมีอันคณะของแม่นั่นแหมโล แม่อันบัวขี่เมืองเขาแหมโล เปิ้นไปปกติแล้วเจ้า ฮะ ของแม่แก้วโล เดี๋ยวฝากแม่แก้วมาก็ได้ แม่แก้วกาดโป่งอะ เออ หมู่แม่แก้วเนี่ย หมู่เนาะ เออ เดี๋ยว เดี๋ยวอัน เดี๋ยวจะอันหื้อเปิ้นประสานกั๋นเนอะ เออ เจ้า เปิ้นจื้อหยังอี้แม่ประสาน เออ เออ เจ้า เจ้า เดี๋ยวจะบอกถามแม่แก้วก่อนเนาะ เจ้า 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 สาธุนะแม่นะ เจ้า เออ เจ้า เตรียมสวดดีๆ เนอะ เจ้า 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 เจริญปอน 1618 เจ้า ไหว้สาเจ้า เจ้า อี่แม่ แม่ย่า จ๋ำได้แล้วย่า เจ้า จะโอนเงินนั่นน่ะเจ้า 200 500 นะเจ้า โอนก้อนเนี่ย เจ้า แล้วมันหายไปไหน 300 เหรอ อ๋อ กิ๋นขนมเหียกา เจ้า สาธุนะย่าเนอะ เจ้า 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 ไหว้สาเจ้า บุญรักษา แม่ย่าปาวลี อินสุวรรณ เจริญปอน นมัสการเจ้าพระอาจารย์ เจ้า พระอาจารย์เจ้า เจ้า แม่โอนฮอมผ้าป่า 300 แล้วก็ค่าเดิน 100 อะเจ้า ค่าเดินก็ได้อีก โอ้ กาเจ็บแข้งร้อย กาเจ็บ เออ แล้วแม่กิ่งแก้วเปิ้นฮอมผ้าป่าแหม 100 นะเจ้า กิ่งแก้วปัญโญศักดิ์นะเจ้า กิ่งแก้วปัญโญศักดิ์เนาะ เจ้า 100 บาท ปัญโญศักดิ์ เจ้า 100 บาท สาธุเจ้า แม่ อันนี้เสียงใผ เฮายังบ่ฮู้จ้ะ เดี๋ยวนะ แม่เพ็ญ นาลำพูนนี่ก่ะ อ๋อ แม่เพ็ญ เพราะว่าอัน เจ้า เบอร์โทรศัพท์เครื่องนี้เฮาบ่ได้บันทึกไว้อะแม่ จ้า อันมาหาวันนั้นไปตี้อัน ไปตรงซาวานั่นนะ ม่วนขนาดเลย โอ้ ไปผ่อเปิ้นแข่ง กะ บ่อไฟดอก น้ำบ่อซาวา บ่อไฟดอกมี 74 น้ำบ่อซาวานะ เอ้ย ใจ้ ไอ้ตุงซาวาเจ้า ลืมเจ้า อ๋อ ตุงซาวา นึกว่าไปน้ำบ่อซาวา ก็มันติดเขตกับตึงอำเภอเสริมงามอะเจ้า โอ้ เข้าถ่าเนาะ เจ้า โอ้ เปิ้นแข่งบั้งไฟม่วนขนาดเลย ปี๋หน้าบอก 74 เน่อ บอก ปี๋หน้าบอกอยู่เน่อ จะไป เจ้า สาธุ แข่งบั้งไฟนี่แหม ขอบคุณ เจ้า นี่แม่นะ สาธุเจ้า เจ้า ขอบคุณแม่เพ็ญ แม่เพ็ญ เจ้า สาธุเจ้า น่ะ แม่เพ็ญ ณ ลำปูน เจริญปอน เจ้า เจ้าแม่ ต้านหา แม่จะถามว่าเก้าอี้กับอันตาลปัตรอันยังอยู่ก่อ อ๋อ ยังอยู่แม่ เก้าอี้ยังอยู่ เก้าอี้กับตาลปัตรนะ เจ้า แม่จะเอาสักอันน่ะ เออ แม่เอาสักอัน เอาเก้าอี้ แม่โทรติดต่ออาจ๋ารย์เลย อาจ๋ารย์วรรณชัย แม่มีเบอร์โทรเปิ้นก่อ เออ มี แต่ลูกสาวว่าบ่สะดวก อ๋อ เพราะ แม่ เกยว่าให้เปิ้น เออ แม่จะโอนหาเฮากะ เจ้า ลูกสาวอะ บอกนั่นเปิ้นว่า ลูกบ่เกยอันโอนหาเปิ้น จะเอามาหาสวนเด้อ เปิ้นว่าอี้ อ๋อ ได้ เอา แม่จะเอาเก้าอี้นึ่งตั๋วละ เจ้า เก้าอี้ตั๋วละ 1,000 นะ เจ้า ตาลปัตร 1,000 ลูกจะโอนตังค์ แม่จะเอาหยังพ่อง ตาลปัตรมีแล้วแหละ ตาลปัตรก็มีแม่ เหลืออยู่ จะเอาอย่างใดอะ แม่จะเอาตึงสองอย่างหรือว่าเอาอย่างเดียว เอาอย่างเดียว เอาเก้าอี้เนาะ เจ้า เจ้า เอาเก้าอี้ก็ได้เนาะ เออ แม่ โอนตังค์ให้เด้อ แม่บอกจื้อกำ ฮะ แม่หยัง ก็แม่เล่นธรรมคำเทศน์นะจ๊ะ มันอันอย่างอี้แม่ อันโทรศัพท์เครื่องนี้เฮาบ่ได้บันทึกจื้อใผไว้สักคนน่ะ แหละ เออ อ๋อ แม่เล่นธรรมคำเทศน์ ลำปางเนาะ เจ้า เออ เจ้า เดี๋ยวก็ จ้ะ เดี๋ยวเฮาจะโอนอันหื้อต้านอาจ๋ารย์ เอา อี่แม่โอนเข้าของเฮานี่เนาะ เจ้า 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 สาธุ แม่จะโอนไปปู๊นเหมือนกั๋น ลูกสาวเปิ้นว่าบ่เกยโทรไปสักเตื้อไง เป๋นหยังแม่ เดี๋ยวเฮาจะเอาอันรายก๋านนี้หื้ออาจ๋ารย์ แล้วเฮาจะโอนหื้อเปิ้นเอา เนาะ เจ้า เดี๋ยวจะ เจ้า จะหื้อเปิ้นลงในบันทึก เจ้า สาธุเจ้า สาธุเจ้า ให้ก๋ำลังใจ๋เน่อ ขอบคุณนะ อี่แม่ วันตี้ 15 ไปหากั๋นนะ โอ้ ถ้าจะไปบ่ได้ เถิงบ่สะดวกก็สบายแหละ อู้เตี้ยเจ้า ใค่ไปสักอย่างนะ ฮะ โอ้ แม่จะฮอมอันนั้น 300 เน่อ ฮะ แม่จะฮอมผ้าป่าสามก๋องได้ 300 เจ้า โอ้ เจ้า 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 โอ้ แล้วเอาส่งไปทีหลังเนาะ น้อมหานี่นะ แม่เอาละไปวันแม่เหมือนกั๋นนะ ไปวันละนี่เนาะ เจ้า ไปก็มีไปก็ไปเป่า เจ้า สาธุเจ้า เจริญปอน ฮอมหยังก็พัด มหามิตรเน่อ เออ เปิ้นจะฮอมหยังก็แม่ ฮอมพัดกะ เจ้า ฮอมหยังก็ต๋ามใจ๋พระอาจ๋ารย์เน่อเจ้า เออ แม่สวิง เจ้าฮอม 100 เออ แม่สวิง มหามิตร ตี้อันม่อน ตี้อันพุทธศรีคีรีนี่นะ เจ้า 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 เก็บไปปะกั๋นอีก เจ้า ได้ ได้ แม่สวิง มหามิตร อ่ะ เจ้า บ้านศรีดอนชัย เจ้า เจ้า จ้า สาธุนะแม่นะ เจ้า อ่ะ เวลาหมดแล้วก็เนี่ย สาธุ สาธุเจ้า อ้าว อ่ะ ศรัทธาญาติโยม ต๋อนนี้เวลา 19 นาฬิกา 57 นาทีเนาะ อ้าว คนตี้โทรมา วันนี้คลุกคลักคลุกคลักหน่อย สุมาอภัยกับศรัทธาเต๊อะ พอได้เปลี่ยนโทรศัพท์ไลฟ์สดกับอันโทรศัพท์ตี้ฮับเนี่ย เมื่อใดมันก็จะมีปัญหาอย่างเอี้ยเนาะ ก็คือปัญหาบ่ใจ้ปัญหาเกิดตี้ศรัทธา ปัญหาเกิดตี้อาตมา พออาตมาสลับเปลี่ยนไปเปลี่ยนมา ศรัทธาเปิ้นก็ ตี้เปิ้นบันทึกเบอร์ไว้น่ะ เปิ้นก็โทรเบอร์เดิมเอกอะ อธิบายอย่างใดเปิ้นก็ บางเตื้อเปิ้น บางคนนี่บ่ได้ฟังอะศรัทธา เปิ้นแฮ่จะโทรมาอย่างเดียวอันนะ แต่เปิ้นบ่ได้ฟังว่าเฮาอู้เรื่องหยังเนาะ ตี้อู้อธิบายบอกว่าไปโทรเบอร์นั้นเน้อ เปิ้นก็บ่เข้าใจ๋น่ะ ทำไมโทรบ่ได้อะ กู้เตื้อยังโทรเอี้ยเนาะ เจริญปอนแม่ เจ้า เจริญปอนแม่ เจ้า เจ้า ได้ยินแล้วลูก โอเค แม่จะโทร ลมขึ้นกับแม่น่ะ เปิ้นบอกแล้วมันจะหย่ำพัง เออ จ้างเขาเถอะ เออ อีแม่ก็ลมขึ้น แม่จะโทร ได้ยินแล้ว สาธุ แม่ไม่ให้ตังค์ เออ ได้ครับ โอเค โอเคเนาะ แต่อันนี้น่ะ รถนี่มันกั๋นแม่เต็มแล้วหมดแล้วเนอะ โอ้ย เออ เออ อินดูอัน ตี้อันบ้านนางแลเนี่ย ขาดคนนึ่งว่ะ เดี๋ยวจะเอารถไอ้เบิ่มไปฮับ ฮู้พอก่อน สาธุนะแม่เนอะ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน้อ ศรัทธาญาติโยมตังหลาย เวลาหมด หมดเวลาเนาะ ก็ขอสุมาอภัย พอละสลับสับเปลี่ยนมาได้ก็เป๋นปัญหา เปิ้นยังมันบันทึกเบอร์เก่าอะเนาะ ก็เข้าใจ๋กั๋นเนาะ ก็เดี๋ยวก็จะโทรอู้เอา สำหรับคนตี้เปิ้นโทรมาเบอร์ตี้อาตมาใจ๊ไลฟ์สดอยู่ โทรไปบอกเปิ้นว่า มีหยังจ๊าเนาะ เพราะตะกี้ตี้ฮับบ่ได้ เพราะใจ๊เบอร์โทรนี้นะ เอาละ สำหรับค่ำคืนนี้ วันนี้ก็ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธานาบุญเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง